자, 네 여러분 안녕하세요, 소트입니다. 오늘은 이제 무편집 영상인데요. 뭘 무편집으로 영상을 올릴 거냐, 바로 특별 배송 26일 남았죠? 이거를 제가 드디어 첫 번째 거 특수상금을 모았습니다. 진짜로 겁나 힘들었습니다. 제가 워로봇 많이는 안 해가지고 일단 뭔지 있는지 뭐가 있는지부터 보고, 크림스노크 제발 님들아. 잠깐만요, 생각보다 적은데요? 특수보상금이? 드라곤 나오면 나 진짜 게임 던진다. 나 핸드폰 던져버릴 거야, 드라곤 나오면. 하복? 이거 필요 없는데. 디베스타터. 이거 필요 없어. 칼라미티 필요 없어. 제발. 쓸만한 게 없네. 블레이즈 아니면은, 그래, 차라리 스카터가 낫다. 블레이즈, 스카터, 크림스노크! 제발 이 셋 중에 하나. 자, 간다, 여러분. 갑니다. 갔다. 제발. 아니, 크립스노크 없어. 아니, 하필이면 드라곤. 자, 여러분. 아주 쓰잘데기 없는 드라곤이 나왔고요. 네, 이거 저 원래 드라곤 하나 더 있었는데 팔아버렸어요. 개 쓰잘데기가 없어가지고. 자, 설명을 읽어보겠습니다. 자, 중거리용 중분량 에너지 무기, 강력한 피해, 긴 유효거리, 빠른 재장전으로 가장 위협적이기 무슨 개뿔. 하데스한테 막히면서. 자, 드라군이 나왔다. 아니, 드라군 달게 이거밖에 없. 자, 여러분, 일단 워로봇 접고 싶다. 접고 싶다. 아니, 일단 제가 레벨이 낮아. 뭐가 문제냐면 드래곤 말렙 찍으면 좋죠. 록다운 모드 달고 이거. 저도 레벨이 낮지 않습니까? 지금 봐봐요. 자, 보세요, 여러분. 머큐스 됐죠? 준비됐습니다. 드라군 준비됐죠? 자, 머큐스 또 하나 준비됐죠? 사자탈. 자, 드래곤들하고, 자, 드래곤으로 싹 다 맞춰줬죠? 근데 레벨이 낮잖아요. 레벨이 낮다고. 레벨이 올리면 되지라고 생각하시는 분인데, 올리면 되지라고 생각하시는 분들이 있을 수도 있어서 설명드릴게요. 올릴 겁니다. 올릴 건데 제 실버가 많지가 않아요. 그리고 딴 거 지금 얼마나 올려야 될 게 많지 아십니까? 제가 지금 이 뉴클리온, 글로리를 시켜버렸다. 뉴클리온 올려야 돼요. 지금 제가 급합니다. 자, 또 슈레더. 제 꿈이 뭐냐면, 어쨌든 제가 원하는 게 뭐냐면요, 보여드릴게요. 슈레더 4개를 껴서 슈레더 4개 얘한테 끼는 겁니다. 그리고 드론, 제거 예전에 리뷰 올렸죠. 제가 초특급 드론, 그 막 록다운에다 프리즈에다 다 걸리는 거. 네, 그거를 할 겁니다. 그러면은 최강이겠죠. 그걸 생각하고 있는데 갑자기 여기서 이 드라곤, 이 쓰잘데기 없는, 팔아버릴까 그냥? 업그레이드 중이라고. 어쨌든 여러분은 크림슨 호크 나오길 제가 진심으로 빌겠습니다. 자, 여러분, 어쨌든 그럼 전 다음 영상에서 더 재밌는 영상 찾아뵙도록 하죠. 다음 영상은 아마도 하데스 드라군 머큐스가 되지 않을까 싶네요. 자, 그러면 저는 다음 영상에서 찾아뵙도록 하죠. 그럼 이만.